现年32岁嘅十优港仔麦明诗同盛敬维嘅婚礼喺日前举行。麦明诗由寻日去到今日嘅凌晨，喺 IG Story 连环分享婚礼场内嘅盛况。从片段可以见到，新娘子麦明诗当日换咗几套嘅婚纱晚装，当中包括一身白色嘅低胸简约婚纱，一套白色低胸拖尾婚纱，一套香槟色嘅晚装裙，同埋一套火红色嘅高叉晚装裙，性感迷人啊！一对新人在台下看成长片段和婚礼点滴的时候，更加感动到爆喊，而新郎哥还喊得犀利过新娘子添。